హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జేఆర్ఆర్ రెడ్డి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని మొదటిసారి చూస్తున్నట్టయితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఫ్రెండ్స్, మంచి క్వాలిటీకి సంబంధించినటువంటి ఒక 5 పుంజులు ముందుకు తీసుకురావడం జరిగింది. ఇవన్నీ సంక్రాంతికి ఉపయోగపడే పుంజులుగా బ్రదర్ మనకి చెప్పారు. దీనిలో పడే కాకిడేగా ఎత్తు వచ్చి 22, బరువు వచ్చి 3 కేజీలన్నర, వయసు విషయానికి వస్తే 13 నెలల వయసు గల పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. ధర విషయానికి వస్తే 7,500 రూపాయలుగా చెప్పారు. మంచి తయారీలో పుంజులుగా బ్రదర్ మనకి చెప్పడం జరిగింది. క్వాలిటీలు కూడా మంచి క్వాలిటీ గల పుంజులుగా బ్రదర్ మనకి చెప్పారు. దీనిలో పడే నెమలి పింగళ, దీని ఎత్తు వచ్చి 23.5, బరువు విషయానికి వస్తే 3 కేజీలన్నర, వయసు విషయానికి వస్తే 15 నెలల వయసు గల పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. చూడొచ్చు ఫ్రెండ్స్, మంచి క్వాలిటీలో పుంజులు. ధర విషయానికి వస్తే 9,000 రూపాయలుగా బ్రదర్ మనకి చెప్పారు. బ్రదర్కు వీలైనంత వరకు రవాణా సౌకర్యం కూడా చేయగలనని చెప్పడం జరిగింది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్కి కాల్ చేసి పూర్తి డీటెయిల్స్ కనుక్కొని తీసుకోగలరు. అలాగే బల్క్లో ఎవరైతే తీసుకుంటారో వారికి కొద్దిపాటి డిస్కౌంట్ కూడా ఇవ్వగలనని చెప్పడం జరిగింది. మూడో పుంజు వచ్చేసి కాకిడేగా, దీని ఎత్తు వచ్చి 22, బరువు విషయానికి వస్తే 3 కేజీలన్నర, వయసు విషయానికి వస్తే 14 నెలల వయసు గల పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. ధర విషయానికి వస్తే 8,000 రూపాయలుగా చెప్పారు. నాలుగో పుంజు వచ్చేసి ఇది పెరుగు క్రాస్ పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. ఇది కాకినెమలి పెరుగు క్రాస్ పుంజుగా చెప్పారు. దీని ఎత్తు విషయానికి వస్తే 24, బరువు వచ్చేసి 4 కేజీలన్నర, వయసు విషయానికి వస్తే 15 నెలల వయసు గల పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. ధర విషయానికి వస్తే 15,000 రూపాయలుగా చెప్పారు. అలాగే దీని అడ్రస్ వివరాల్లోకి వెళ్తే గుంటూరు జిల్లా తాటికొండ మండలం నడిముక్కల గ్రామం నుంచి బ్రదర్ నరసింహరావు గారు వీటి యొక్క సమాచారం మనకు ఇవ్వడం జరిగింది. అలాగే ఐదో పుంజు వచ్చేసి రసంగిడి ఎగ్గా బ్రదర్ మనకి చెప్పడం జరిగింది. దీని ఎత్తు వచ్చి 22, బరువు వచ్చేసి 4 కేజీలన్నర, వయసు విషయానికి వస్తే 18 నెలల వయసు గల పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. ధర విషయానికి వస్తే 13,000 రూపాయలుగా చెప్పారు. ఇంట్రెస్ట్ ఉండి తీసుకుందాం అనుకునేవారు బ్రదర్ నెంబర్ టైటిల్ ఇస్తాను, కాల్ చేసి పూర్తి వివరాలు కనుక్కొని తీసుకోగలరు. అలాగే వీడియో చూసిన ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు. థ్యాంక్ యూ ఫ్రెండ్స్.